사람 참 희한하지. 70평생을 살았어. 자식 셋 키우고 손주 5가지 봤어. 장롱 속에는 금반지 몇 개 들어있고 집 한 칸도 내 이름으로 돼 있지. 그런데 말이야 이상하지. 내 머릿속에서, 내 가슴 속에서 끝까지 살아남은 건 그런 것들이 아니더라. 밤마다 내 귀에 맴도는 건 그의 웃음소리야. 하얗게 이마에 붙은 머리칼, 땀에 젖은 러닝셔츠, 그리고 어색하게 내 손을 잡던 그 순간. 내 남편 말고, 애들 아버지 말고, 내 인생에서 단 한 번, 진짜로 사랑했던 그 사람. 이름조차 이제 흐릿해져 버린 내 첫사랑. 어쩌면 지금 이렇게 말하는 게 나 혼자 갖고 가기 아까워서인지도 몰라. 손주들도 며느리도 모르는 내 비밀. 오늘은 좀 풀어볼까 해. 그땐 참 단순했어. 1950년대 말이었지. 전쟁이 끝난 지 몇 년 안 됐을 때라 동네는 다 허술했어. 담장은 다 무너져 있었고 길바닥은 맨날 먼지투성이. 그래도 우리는 행복했어. 왜냐면 그땐 가진 게 없어도 웃음은 많았거든. 학교 끝나면 애들이랑 개울가로 몰려갔어. 그땐 수영장 같은 거 없었지. 개울이 수영장이었어. 멀리서 들리던 소리는 늘 똑같았어. 뻐꾹뻐꾹 개구리 울음소리, 저녁이면 장터에서 흘러나오던 트로트. 울고 싶어라 울고 싶어라. 그 노래 나오면 어른들은 다 따라 불렀고 우린 몰래 웃었지. 내가 그 애를 처음 본 건 장터였어. 사람들로 붐비는 장터, 땡볕 아래서 국수 삶는 연기 올라오고 아이들은 달고나에 군침 흘리고 그 와중에 하얀 러닝셔츠 하나 달랑 걸치고 허리에 낡은 가죽띠 질끈 묶은 그 애가 나타난 거야. 머리칼은 땀에 젖어 이마에 찰싹 붙어 있었는데 눈빛이 참 맑더라. 그 애가 내 앞에 오더니 말했지. 저 혹시 바가지 좀 빌려줄 수 있어요? 물 길러야 하는데 집에 바가지가 없네요. 내가 그때 얼마나 웃었는지 알아? 첫마디가 하필 바가지라니. 근데 이상했어. 그 웃음소리가 내 귓가에 오래 맴돌았거든. 그냥 바람처럼 스쳐갔어야 했는데. 그 후로는 자주 마주쳤어. 개울가에서, 장터에서, 학교 앞마당에서도. 한 번은 개울가에서 내가 빨래를 헹구고 있었는데 갑자기 뒤에서 퍽 소리가 나더니 그 애가 미끄러져 물에 빠졌어. 난 깜짝 놀라서야 소리쳤는데 그 애가 물 위에서 허우적대다가 갑자기 내 쪽을 보며 큰 소리로 웃는 거야. 하하, 물이 생각보다 깊네요. 나는 못 본 척했지만 사실 속으로 배꼽 잡고 웃고 있었지. 그리고 어느 날 학교에서 체육대회가 있었어. 달리기 시합이었는데 그 애가 달리는 모습이란 글쎄 바람 같았다니까. 바지가 펄럭거리고 얼굴은 벌겋게 달아올라서 땀방울이 흘러내리는데 그 순간 내가 숨을 못 쉬겠더라. 아, 내가 이 애를 좋아하는구나. 그때 처음 깨달았지. 근데 있잖아, 웃긴 건 그 애가 달리다 넘어졌거든. 모래바닥에 그대로 쿵. 애들이 다 배꼽 잡고 웃는데 그 애는 부끄러운 듯 고개를 긁적이면서도 나를 힐끔 보더라. 그 눈빛이 아직도 생생해. 넘어져서 흙투성이가 돼도 내 눈엔 제일 빛나 보였어. 참 내가 왜 그때 그토록 가슴이 뛰었는지 이제는 알 것 같아. 사람 마음이란 게 참 순진했지. 손 한 번 잡는 것도 대사건이던 시절이니까. 그 작은 눈빛 하나에도 세상이 흔들렸어. 그날은 여름 장마가 한창이었어. 하늘이 어둑어둑해지더니 금방이라도 눈물이 쏟아질 것처럼 무겁더라. 나는 친구랑 장터에 심부름을 갔다가 집으로 돌아오던 길이었지. 그런데 갑자기 쏴 하고 비가 쏟아지기 시작하는 거야. 요즘 아이들처럼 휴대폰으로 비 올 테니 우산 챙겨라 이런 문자가 올 리도 없고 그땐 그냥 하늘이 시키는 대로 살아야 했어. 어쩔 수 없이 처마 밑으로 뛰어들었는데 글쎄 거기 그 애가 서 있는 거야. 우린 동시에 하고 눈이 마주쳤지. 서로 비를 피하려다 같은 공간에 갇힌 거야. 그 순간 내 심장이 쿵 하고 내려앉는 것 같았어. 빗방울은 점점 굵어지고 바람은 휙 불어대고 우리 둘만 처마 밑에 딱 서 있었지. 그 애가 먼저 말하더라. 우산 없으시죠? 응. 그럼 우리 같이 기다려요. 그 짧은 말 한마디가 왜 그렇게 설레던지. 나는 괜히 발끝을 내려다보며
흙바닥에 동그라미를 긋고 있었지. 근데 있잖아. 그 애가 갑자기 자기 어깨에서 수건을 꺼내더라. 낡아서 해진 수건이었는데 그걸 반으로 접어서는 내 머리 위에 올려주는 거야. 이러면 조금 덜 젖을 거예요. 세상에 나는 그때 진짜로 숨을 못 쉬겠더라. 머리 위로 떨어지던 빗방울이 그의 손등에 튀었는데 그 손등이 내 머리카락에 닿는 순간 온 세상이 멈춘 것 같았어. 근데 여기서 배꼽 포인트가 터져. 그 애가 빗물 때문에 미끄러진 거야. 갑자기 우악 하더니 그대로 내 쪽으로 쏟아져 넘어지더라고. 나는 비명 지르며 같이 엎어졌지. 둘 다 흙탕물에 철퍼덕. 그 애는 얼굴에 흙칠을 한 채로 나를 보며 껄껄 웃었어. 아, 죄송합니다. 근데 웃기죠? 나도 참으려다가 결국 웃음이 터졌어. 빗속에서 우리 둘은 흙투성이가 돼서 서로 보고 웃고 있었지. 사람들은 멀리서 우리를 보고 쟤들 뭐야? 하며 놀려댔고. 그날 이후였어. 내 마음속에서 그 애가 진짜로 자리를 차지해버린 건. 아이고 참. 그때 젖은 치마 때문에 엄마한테 등짝 맞았는데도 하나도 안 억울했어. 왜냐면 내 마음은 이미 젖어버렸으니까. 사람 마음이 참 간사하지. 좋아하는 감정은 깊어졌는데 현실은 늘 발목을 잡았거든. 그의 집은 넉넉지 않았어. 전쟁통에 아버지를 잃고 어머니랑 여동생 둘을 먹여 살려야 했거든. 학교 끝나면 장터에서 품팔이를 하고 밤엔 글씨 공부를 했지. 나는 몰래 멀리서 지켜봤어. 불빛 밑에서 삐뚤빼뚤 글씨를 쓰던 그 손. 저 손이 나 잡아주던 손인데 하고 혼자 속으로 중얼거리면서. 근데 어른들은 달랐어. 너 그 집 애랑 자꾸 어울리지 마라. 앞날이 있어야지. 힘든 집안이랑은 인연 맺는 거 아니다. 그 말들이 내 마음을 옥죄었어. 친구들도 놀리기 시작했지. 야, 바가지 아저씨 또 찾냐? 흙탕물 커플이네, 커플. 나는 얼굴이 빨개져서 손살에 치면서 부정했지만 사실은 더 들킬까봐 두근두근했어. 그리고 무엇보다 그의 자신이 더 힘들어했어. 나 같은 놈 좋아하면 안 돼요. 갑자기 그런 말을 내뱉는 거야. 나는 깜짝 놀라서 왜? 물었는데 그 애는 고개를 떨구더라. 나는 공부도 변변히 못하고 집안도 힘들고 당신 같은 애는 더 좋은 데 가야지. 그때 난 울컥했어. 야, 바가지야. 내가 붙여준 별명이었거든. 너 지금 나 무시하냐? 그 애가 동그랗게 눈을 뜨더니 내가 갑자기 삐친 얼굴로 쏘아붙였지. 내 마음 내가 정하는 거지. 내가 왜 결정해? 순간 정적. 그러더니 그 애가 피식 웃었어. 그래도 나는 겁나네요. 뭐가? 혹시라도 당신 울게 만들까봐. 그 말을 듣는데 내 눈물이 터져버렸어. 어린 마음에 그 말이 그렇게 아프더라. 나를 울게 만들까봐 멀리하려는 그 마음이 더 서글펐어. 참 그땐 몰랐지. 그 애가 얼마나 외로웠는지. 나도 어린 마음에 붙잡지도 못하고 괜히 토라지기만 했어. 세상에서 제일 큰 일이었는데 그땐 다들 우리 마음을 그냥 애들 장난으로만 여겼으니까. 사람이 행복할 때는 잘 몰라. 그 시간이 얼마나 짧을지도, 얼마나 소중할지도. 근데 나는 아직도 기억해. 그날 아침의 공기, 바람 냄새, 그리고 그의 눈빛까지. 갑자기 동네에 소문이 퍼졌어. 그 애네 집이 이사를 간대. 도시 쪽으로 더 큰 공장 있는 데로. 어머니가 결정하신 거래. 먹고 살려면 어쩔 수가 없다고. 나는 믿기지가 않았어. 아직 전날까지만 해도 개울가에서 같이 장난치고 친구들한테 놀림받고 그렇게 웃었는데 하루아침에 헤어진다니. 그날 저녁 나는 용기를 내서 그의 집 앞에 갔어. 마당엔 짐 보따리가 수북하게 쌓여 있었고 어머니는 바쁘게 들락날락 하시더라. 나는 기둥 뒤에 숨어서 기다렸어. 혹시 그 애가 나와줄까 하고. 그리고 정말 그 애가 나왔어. 작은 상자 하나를 품에 안고 멀뚱히 하늘을 보더라. 내가 그 앞에 서자 그 애는 놀란 눈으로 나를 봤어. 왔구나. 응. 잠깐의 정적. 비둘기 울음소리만 멀리서 들렸어. 나는 숨을 크게 들이켰지. 진짜가? 그래. 내일 새벽에 떠난대. 그 순간 내 눈물이 왈칵 쏟아졌어. 그럼 난 어떡하라고.
그 애는 아무 말도 못했어. 그저 고개를 숙이고 손에 힘을 꽉 줬을 뿐이었어. 나는 울면서 괜히 화를 냈지. 야, 바가지. 너 약속했잖아. 나 안 울게 해준다며. 근데 지금 내가 이렇게 울잖아. 그의 얼굴이 일그러졌어. 한참을 말 못하다가 겨우 입을 열더라. 미안하다. 내가 지킬 수 있는 게 없네. 그 말이 마지막이었어. 나는 그의 손을 덥석 잡았어. 작고 거칠고 뜨겁던 그 손. 근데 어른들 눈치가 보여서 오래 잡지도 못했어. 누가 보면 난리 날 테니까. 그날 밤 나는 이불을 뒤집어 쓰고 펑펑 울었어. 눈물로 베개가 다 젖어버릴 만큼. 그 애는 떠났고 나는 남겨졌어. 편지도 전화도 아무것도 이어줄 게 없던 시절이라 그날 이후 진짜로 소식이 끊겼어. 내가 그때 조금만 더 용기 냈다면, 조금만 더 세상을 거슬러 봤다면 달라졌을까? 아니야, 아마 안 그랬을 거야. 그 시절엔 우리 같은 애들 마음이 늘 세상 앞에서 작아질 수밖에 없었으니까. 70평생 살았어. 살다 보니 사람은 결국 다 비슷하더라. 먹고 살 걱정, 자식 걱정, 늙으면 병 걱정. 근데 그 모든 걱정들 사이에 유난히 빛나는 게 하나 있지. 바로 그의 웃음소리. 살면서 수많은 사람을 만났어. 좋은 인연도 나쁜 인연도 있었지. 근데 말이야, 내 가슴을 쿵 치고 들어온 건 단 한 번뿐이었어. 바가지 그 애. 지금도 가끔 생각해. 혹시 어디선가 살아서 나처럼 늙은 얼굴로 손주들이랑 놀고 있을까? 혹은 벌써 세상 떠났을까? 확인할 방법도 없으니 그냥 내 마음속에서만 살아있지. 내 남편은 좋은 사람이었어. 성실했고 든든했고 내 평생을 함께했지. 하지만 미안하게도 내 가슴 한쪽에는 늘 다른 사람이 있었어. 말 한 번 제대로 못하고 이름조차 흐릿해진 첫사랑. 내 인생의 가장 큰 빛이자 가장 큰 눈물. 가끔 손주가 물어. 할머니, 첫사랑 있었어? 나는 대답 못하고 그냥 웃어넘기지. 근데 사실은 있었다. 그리고 그 사랑은 아직도 내 안에서 살아있다. 사람이 평생을 살고도 잊지 못하는 게 있다면 그건 아마 첫사랑일 거야. 손 한 번 잡는 게 전부였던 사랑. 빗속에서 흙탕물에 엎어져 함께 웃던 사랑. 그리고 떠나는 뒷모습조차 붙잡지 못했던 사랑. 내 인생에서 제일 큰 사랑은 세상에 이름조차 남기지 못한 그 사람이었다.